ތިބަ ކައުންސިލަރުން ހޮވުނު މޮޔަ ދޯ؟ އެދުވަހު އެދެވުނު ވޯޓު އެއީ ހެދުނު ގޯސް ދޯ؟ ހޮވިފާ އެތިބަ ކައުންސިލަރުން ހޮވުނު މޮޔަ ދޯ؟ އެދުވަހު އެދެވުނު ވޯޓު އެއީ ހެދުނު ގޯސް ދޯ؟ ކެމްޕޭނު ކުރަން އުޅުނު އިރު އެ ދެއްކި މަންޒަރުން، މިހިތަށް އެހިނދު އެ ލިބުނު ތަސައްލީގެ ބޮޑުކަމުން. ކެމްޕޭނު ކުރަން އުޅުނު އިރު އެ ދެއްކި މަންޒަރުން، މިހިތަށް އެހިނދު އެ ލިބުނު ތަސައްލީގެ ބޮޑުކަމުން. ކަރުދާހުގަ ހެޔޮ ފާހަގަލާ ދެވުނު ވޯޓު ދޯ؟ އެދުވަހު އެދެވުނު ވޯޓު އެއީ ހެދުނު ގޯސް ދޯ؟ ހޮވުމާއެކީގަ ދައްކަން ފެށި އަސްލު ކުލަވަރުން، އެނގުމުން ތެދާ ހަގީގަތް އެންމެން ވި ފޫއްސަކުން. ހޮވުމާއެކީގަ ދައްކަން ފެށި އަސްލު ކުލަވަރުން، އެނގުމުން ތެދާ ހަގީގަތް އެންމެން ވި ފޫއްސަކުން. ގޮވަނީ ދިނުމަށް އިސްތިއުފާ ފޭލުވަމުން ދޯ؟ އެދުވަހު އެދެވުނު ވޯޓު އެއީ ހެދުނު ގޯސް ދޯ؟ ތިބެނީ ގޮނޑީގަ ވެޑުވިފަވާ އެއްކަމެއް ހަރާ، ނަގަމުން މުސާރަ ބޯކޮށް ތި ކައުންސިލަށް ސަލާ. ތިބެނީ ގޮނޑީގަ ވެޑުވިފަވާ އެއްކަމެއް ހަރާ، ނަގަމުން މުސާރަ ބޯކޮށް ތި ކައުންސިލަށް ސަލާ. ހީކުރަނީތޯ އަދިވެސް ހޮވިދާނެ ކަމަށް ދޯ؟ އެދުވަހު އެދެވުނު ވޯޓު އެއީ ހެދުނު ގޯސް ދޯ؟